아랫집의 소음 공격 당신의 평화가 위협받고 있다. 아랫집의 소음 일상에 미치는 영향. 아랫집에서 발생하는 소음은 단순한 불편을 넘어 우리의 일상에 심각한 영향을 미칩니다. 특히 아랫집이 의도적으로 소음을 발생시키는 경우 피해자는 심리적 스트레스와 불안감을 느끼게 되며 이는 장기적으로 건강에 부정적인 영향을 미칠 수 있습니다. 수면방해. 지속적인 소음으로 인해 숙면을 취하기 어려워지며 이는 피로와 집중력 감소로 이어집니다. 정신적 스트레스. 소음으로 인한 스트레스는 불안장애와 우울증을 유발할 수 있습니다. 사회적 고립. 소음 문제로 인해 주변 사람들과의 관계가 악화되고 외출을 꺼리게 되는 경우도 발생합니다. 법적 대응 방안. 이러한 소음 문제에 대해 법적 대응은 어떻게 가능할까요? 실제로 아랫집의 소음 피해를 입증하기 위한 여러 방법이 있습니다. 1. 소음 측정. 소음의 크기와 시간을 기록하고 관련 법규를 근거로 피해를 주장할 수 있습니다. 2. 증거 수집. 피해를 입증할 수 있는 사진, 동영상, 소리 기록 등의 증거를 모아두는 것이 중요합니다. 3. 법적 상담. 변호사와 상담하여 소음 피해에 대한 법적 권리를 확인하고 필요한 경우 소송을 제기할 수 있습니다. 그러나 이 모든 과정이 녹록지 않다는 점을 유념해야 합니다. 많은 경우 법적 절차는 복잡하고 시간이 많이 소요됩니다. 사회적 문제로서의 소음 공격. 소음 문제가 개인적인 고민에 그치지 않고 사회 전반에 퍼져 있다는 사실에 주목해야 합니다. 최근 들어 소음을 통한 불쾌한 말이나 심리적 괴롭힘이 심각해지고 있습니다. 이 문제는 단순한 개인의 고통을 넘어 우리의 사회가 어떻게 변화하고 있는지를 보여주고 있습니다. 사회의 다양한 구성원들이 가해자가 될 수 있으며 이 같은 문제는 많은 경우 주변 사람들이 전혀 인지하지 못하고 있습니다. 위협받고 있는 것은 피해자만이 아니라 이러한 상황을 방조하는 사회 전체입니다. 뇌파 생체 실험과 전파 무기. 최근 떠오르는 또 하나의 문제는 뇌파 생체 실험과 전파 무기의 사용입니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.